गाड़ी का स्टीयरिंग मालिक के हाथ में होता है या ड्राइवर के हाथ में होता है ना? हाँ या ना बोलो भाई, होता है ना? मगर ये टीआरएस की गाड़ी का स्टीयरिंग ओवैसी के हाथ में है। आपको मंजूर है? आपको मंजूर है ऐसी सरकार? तो ये सरकार बदलने के लिए हमें संघर्ष यात्रा लेकर निकले हैं। मित्रों, केसीआर ने पूरे राज्य को कर्ज में डुबा कर रखा है और कहते हैं कि हमें और कर्जा चाहिए। क्यों भाई? बेटे बेटी की भलाई के लिए? न जाने कितने स्कैम आपने किए हैं, मगर आपका पेट अभी भी नहीं भरता है। मित्रों, मैं आपको बताने आया हूं, तेलंगाना सरकार ने ढेर सारी केंद्रीय योजनाओं को इंप्लीमेंट नहीं किया है। मोदी जी ने देश के 60 करोड़ गरीबों के लिए आयुष्मान भारत योजना की है, मगर तेलंगाना राज्य उसका 100% अमल नहीं करता है। मुझे बताओ, तेलंगाना राष्ट्र के आदिवासी गरीब बिकवर्ड क्लास के लोगों को 5 लाख तक का आयुष्मान भारत का स्वास्थ्य का फायदा मिलना चाहिए या नहीं मिलना चाहिए? जोर से बोलो। ये रोक कर बैठे हैं। प्रधानमंत्री फसल बीमा योजना, ये रोक कर बैठे हैं। प्रधानमंत्री आयुष्मान भारत योजना, ये रोक कर बैठे हैं। प्रधानमंत्री मातृवंदना योजना, ये रोक कर बैठे हैं। प्रधानमंत्री अन्न कल्याण योजना, पूरा अनाज मोदी जी प्रति व्यक्ति प्रति माह 2 साल से 5 किलो अनाज मुफ्त में भेज रहे हैं और 5 किलो अनाज 2 रुपये में भेज रहे हैं। उसके पर अपना और अपने बेटे बेटी का फोटा लगा दिया है। वो समझते हैं कि तेलंगाना के लोग जानते हैं, मगर उनको मालूम नहीं है, आपको अब सब पहचान चुके हैं। चंद्रशेखर राव जी, सिंचाई परियोजनाएं, पालामारू रंगारेड्डी लिफ्ट इरिगेशन योजना, दिंदी लिफ्ट सिंचाई, राजौली बांदा डाइवर्जन स्कीम, नट्टे पांडु प्रोजेक्ट, एक केंद्र ने मंजूर तो किए, मगर उनको कोई इंटरेस्ट नहीं है, क्योंकि इसमें उनको कॉन्ट्रैक्टर अपना नहीं रख पा रहे हैं, इसलिए इरिगेशन का काम नहीं करते। केंद्र सरकार ने हैदराबाद में एक साइंस सिटी दिया है, सिर्फ 25 एकड़ भूमि देनी है, मगर नहीं देते हैं। साइंस सिटी अटकी हुई है। वारंगल जिले में सैनिक स्कूल के लिए 2017 से केंद्र सरकार ने पत्र भेजा है, मगर सैनिक स्कूल नहीं करते हैं। मित्रों, फिर भी इतनी कठिनाइयों के बावजूद भी मोदी जी ने 8 साल में तेलंगाना के विकास के लिए 2,52,202 करोड़ रुपया दिया है। मैं फिर से बोलता हूं, 2,52,202 करोड़ रुपीस मोदी जी ने तेलंगाना के विकास के लिए। आप गुमराह मत करिए चंद्रशेखर राव जी, ये सूची में बंडी को देकर जाता हूं, कल वो प्रेस में ये पूरा लिस्ट आपको पढ़ने के लिए भेज देंगे। आने पाई का हिसाब है इन देश के अंदर। और मैं चैलेंज देकर जाता हूं, आपने क्या किया और हमने क्या दिया, इसका हिसाब तेलंगाना की जनता के सामने रखिएगा। रामागुंडम फर्टिलाइजर फैक्ट्री 6400 करोड़ रुपया मोदी जी ने दिया। राष्ट्रीय राजमार्गों को 5000 किलोमीटर क्रॉस करा दिया। 4 लेन फ्लाईओवर 187 करोड़ रुपया दिया। लगभग 8000 करोड़ से क्षेत्रीय रिंग रोड बनाया। प्रधानमंत्री ग्रामीण सड़क योजना के तहत गांव के 2300 किलोमीटर के 1700 करोड़ रुपए के खर्च से रोड बनाए। रेलवे में हमने 4200 करोड़ रुपया खर्च किया और मिशन भगीरथ योजना के तहत 2500 करोड़ रुपया दिए। मित्र, बड़ी बहुत बड़ी सूची है, कल बंदी जी देंगे।
मैं अंत में इतना ही कहना आया हूं मित्रों, आज मैं घोषणा कर जाता हूं कि भारतीय जनता पार्टी की एक सरकार चुनाव में बना दीजिए। चंद्रशेखर राव को ऐसा है कि हम चाल चलेंगे, चुनाव जल्दी करा देंगे। भैया चंद्रशेखर राव, हम भी चुनाव की ही राख दे दिख रहे हैं, कल ही घोषणा कर दो, आप कल ही घोषणा कर दो, ये निश्चित है भारतीय जनता पार्टी की सरकार बनेगी। और भारतीय जनता पार्टी की सरकार बनने के बाद एक एक किलो बॉइल राइस हम परचेज भी करेंगे और किसानों को मदद भी करेंगे। इसके साथ साथ जो धर्म के आधार पर माइनॉरिटी का रिजर्वेशन करा है, जिसके कारण एससी एसटी और ओबीसी के रिजर्वेशन में कटौती आपने की है, हम माइनॉरिटी के रिजर्वेशन को समाप्त कर एससी एसटी और ओबीसी के रिजर्वेशन को बढ़ा देंगे। माताओं भाइयों और बहनों, परिवारवादी सरकार, ये भ्रष्टाचारी सरकार, तंत्र मंत्र के आधार पर चलने वाली सरकार तेलंगाना का भला नहीं कर सकती। नरेंद्र मोदी जी, जिन्होंने पूरे देश के अंदर विकास की एक लहर फैलाई है, 8 साल के अंदर भारत का डंका पूरे विश्व के अंदर बजाने का काम हमारे नरेंद्र मोदी जी ने किया है, जिन्होंने भारत स्थापित किया है, कोरोना के खिलाफ सफल लड़ाई लड़ी है, करोड़ों करोड़ों लोगों का टीकाकरण करा है, स्टार्टअप की शुरुआत की है, किसान दलित और आदिवासियों के लिए, युवाओं के लिए ढेर सारे कार्यक्रम ले आए हैं। मोदी जी के नेतृत्व में यहां डबल डेकर सरकार बनानी है मित्रों। डबल डेकर सरकार समझ रहे हो ना, एक सरकार तो आपने बनाई है मोदी जी की, दूसरी बनाई है तेलंगाना में भारतीय जनता पार्टी की। ये दोनों सरकार बनाकर सुरक्षित और समृद्ध तेलंगाना का वादा हम पूरा करेंगे। तीसरे चरण जब यात्रा का शुरू हो, तब इससे भी 2 गुना बड़ी संख्या में हमारे प्रदेश अध्यक्ष का आप समर्थन करिए। मैं मेरी बात को समाप्त करता हूं, मेरे साथ जल्दी चुनाव करते हुए चंद्रशेखर राव को डर लगे इतनी बड़ी आवाज से भारत माता का नारा लगाना है। मेरे साथ दोनों हाथ खड़े करिए, अंत तक सभी लोग खड़े करें, दोनों हाथ उठाइए, परिवर्तन के संकल्प की मुट्ठी बीचे और प्रचंड आवाज से बोलिए भारत माता की। పేర్లు మార్చి మా కేంద్ర ప్రభుత్వ డబ్బులు వాడుకుంటున్నారు, అసలు వీళ్ళది ఏం లేనే లేదు. మన ఊరు మనబడి అనేది అంతా సర్వశిక్ష అభియాన్లే వచ్చిందట. మన ఊరు మనబడి మేమే ఢిల్లీకి వెళ్ళి పైసలు ఇస్తున్నాం, సర్వశిక్ష అభియాన్, పైసలు మాయి, పేరు టీఆర్ఎస్ పార్టీది అన్నాడు. అరే ఇది ఇది నిజంగా ఇత్తేసి పొత్తుకుడే. ఇలా మన ఊరు మనబడి మీద మనం పెట్టే ఖర్చు 7,300 కోట్లు, సర్వశిక్ష అభియాన్లో వచ్చేది 300 కోట్లు. 7,300 కోట్లు మీరు ఇచ్చే సర్వశిక్ష అభియాన్ కేవలం 300 కోట్లు మాత్రమే. 7,000 కోట్లు రాష్ట్ర ప్రభుత్వం సమకూరుస్తుంది. మా లోకల్ బాడీస్, మా జిల్లా పరిషత్సు, మా ఎమ్మెల్యే ఎమ్మెల్సీల నిధులు, మా రాష్ట్ర ప్రభుత్వ నిధులు రాష్ట్రం ఖర్చు పెడుతుంది, మొత్తం మేమే ఇస్తున్నాం. 7,300 కోట్లు ఏడిస్తున్నాం. మన ఊరు మనబడి కాన్సెప్ట్ తెలుసా మీకు? రాష్ట్రంలో అన్ని ప్రభుత్వ పాఠశాలల్లో ఈ విద్యా సంవత్సరం నుంచి ఆంగ్ల మాధ్యమ బోధన జరగాలని ప్రభుత్వం నిర్ణయించింది. పాఠశాలల్లో కార్పొరేట్ స్థాయి వసతులు కావాలని ప్రభుత్వం నిర్ణయించింది. దానికి ముఖ్యమంత్రి గారు 7,300 కోట్ల బడ్జెట్ ప్రతిపాదించారు. నేను అమిత్ షా గారు మాట్లాడతారు, మొత్తం పైసలు మేమే ఇస్తున్నాం. ఇస్తున్నారు, మీరు ఇచ్చేది 300, మేము ఖర్చు పెట్టేది 7,300. ఇది నిజం, ఇది అబద్ధం నంబర్ 5. ఇక అబద్ధం నంబర్ 6, ఇది వాళ్ళే బయట పెట్టుకున్నారు, నేను చెప్పవలసిన అవసరం కూడా లేదు. నిన్న ఆ వేదిక మీదనే మాట్లాడింది, ఇద్దరు కేంద్ర మంత్రులు 2 మాటలు చెప్పారు, అర్ధగంట తేడాల. అమిత్ షా గారికి ఇది నరేగాలో మొత్తం ఇన్ని నిధులు ఇచ్చినాం, అన్ని నిధులు ఇచ్చినామని చెప్పింది. అమిత్ షా గారి కంటే ముందు మాట్లాడిన కేంద్ర మంత్రి, కేబినెట్ మంత్రి కిషన్ రెడ్డి గారేమో
నరేగా కింద 30,000 కోట్లు ఇచ్చినాం తెలంగాణకు అన్నాడు. అర్ధ గంట తర్వాత మాట్లాడిన అమిత్ షా గారు 15,000 కోట్లు ఇచ్చినాం అన్నాడు. మరి ఏ కేంద్ర మంత్రిది నిజం ఇప్పుడు? ఇలా ఎవరిది నమ్మాలి? ఒక కేంద్ర మంత్రి అంటాడు ఆయుష్మాన్ భారత్ తెలంగాణలో అమలైతుంది అంటాడు, ఒక కేంద్ర మంత్రి అంటాడు ఆయుష్మాన్ భారత్ అమలైతలేదు అంటాడు, ఒక కేంద్ర మంత్రి అంటాడు నరేగాలో 30,000 కోట్లు ఇచ్చినాం అంటాడు, ఇంకో కేంద్ర మంత్రి అంటాడు 18,000 కోట్లు ఇచ్చినాం అంటాడు, ఒక కేంద్ర మంత్రి అంటాడు కాళేశ్వరంతో నీళ్లే రాలే అవినీతి జరిగింది అంటాడు, నిన్నగాక మొన్న వచ్చిన గడ్కరీ గారేమో కాళేశ్వరంతో తెలంగాణ సస్య శ్యామలమైంది అంటాడు. మరి ఏ కేంద్ర మంత్రి మాటను మాట్లాడాలి? నమ్మాలి? పార్లమెంట్లో ఒక మాట, గల్లీలో ఒక మాట, అధికారిక రివ్యూల్లో ఒక మాట, ప్రజాక్షేత్రంలో ఇంకో మాట. గడ్కరీ మాట నిజమా? నడ్డా గారి మాట నిజమా? కిషన్ రెడ్డి గారి మాట నిజమా? అమిత్ షా గారి మాట నిజమా? విశ్వేశ్వర్ తుడు గారి మాట నిజమా? అమిత్ షా గారి మాట నిజమా? ఎవరి మాట నమ్మాలి? పూటకో మాట అంటే ప్రజల దగ్గరికి వస్తే పచ్చి అబద్ధాలు పట్ట పగలు నట్ట నడి రోడ్డు మీద మాట్లాడే పార్టీ బీజేపీ పార్టీ కదా. మీరే చెప్పారు గతంలో, అప్పుడు పోయినసారి ఎన్నికల ముందు మీరేమన్నారంటే మేము అధికారంలోకి వస్తే విదేశాల్లో ఉండే నల్లధనం తెస్తాం, ప్రతి ఒక్కరికి బ్యాంకులో 15 లక్షల రూపాయలు ఇస్తామన్నారు. పడ్డాయా 15 లక్షలు? ఇదే విషయాన్ని అమిత్ షా గారిని అడిగితే అమిత్ షా గారు ఏమన్నారు? ఓతో ఎలక్షన్ కా జుమ్లా హే, ఎన్నికల కోసం ఆడిన అబద్ధం. ఇప్పుడు కూడా గది ఆడింది. నేను అమిత్ షా గారు కూడా తెలంగాణలో ఓట్లు కావాలని అబద్ధాల పురాణాన్ని చదివిండు. రేపు మళ్ళీ ఒకవేళ తప్పిపై గెలిస్తే ఏమంటారు? ఎలక్షన్ కా జుమ్లాతా, ఓట్ల కోసం ఎన్నెన్న అబద్ధాలు ఆడతాం అని చెప్పే పార్టీ బీజేపీ పార్టీ. గింత ఘోరంగానా? నేను 6 అబద్ధాలు స్పష్టంగా ఇవాళ వారి అబద్ధాలను ఎత్తి చూపిన. అబద్ధం నెంబర్ 1, ఆర్టికల్ 370కి టీఆర్ఎస్ పార్టీ పార్లమెంట్లో ఓటేసింది, మద్దతు ఇచ్చింది. అబద్ధం నెంబర్ 2, మిషన్ భగీరథకు 2,500 కోట్లు ఇచ్చిన అన్నారు, 2 రూపాయలు కూడా ఇయ్యలే. అబద్ధం నెంబర్ 3, ఆయుష్మాన్ భారత్ అమలైతలేదన్నారు, ఆయుష్మాన్ భారత్ తెలంగాణలో అమలైతుందని మీ కేంద్ర మంత్రి పార్లమెంట్లో చెప్పిండు. అబద్ధం నెంబర్ 4, మీరు సూపర్ స్పెషాలిటీ ఆసుపత్రులు కడతలేరు అన్నారు, అద్భుతంగా సూపర్ స్పెషాలిటీ ఆసుపత్రులను 2,679 కోట్లు శాంక్షన్ చేసి టెండర్లు పిలిచి పనులు చేస్తున్న పార్టీ టీఆర్ఎస్ పార్టీ. అబద్ధం నెంబర్ 5, మన ఊరు మనబడి పైసలన్నీ మాయే అన్నావు, ఇత్తేసి పొత్తుకూడే ప్రయత్నం చేసినావు. మేము 7,300 కోట్లు ఖర్చు పెట్టని సర్వశిక్ష అభియాన్లు వచ్చినాయి, కేవలం 300 కోట్లు. అబద్ధం నెంబర్ 6, మీరే డయాస్ మీదనే బయట పెట్టుకున్నారు. ఈజీఎస్ లో కేంద్రం 30,000 కోట్లు ఇస్తుందని నిన్న కిషన్ రెడ్డి గారు చెప్తే అర్ధగంటకే 18,000 కోట్లు ఇస్తుందని అమిత్ షా గారు చెప్పి మీరే అబద్ధాలు వేదిక మీద నుంచే మాట్లాడారు. ఇట్లా అబద్ధాల పరంపరను బయట పెడుతున్నటువంటి పార్టీ బీజేపీ పార్టీ. ఇంకా చెప్తే చాలా ఉన్నాయి మీ గురించి చెప్పాలంటే. ఇవాళ ఒక రాజ్యాంగబద్ధంగా రాష్ట్రాలకు ఇచ్చే నిధుల మీద కూడా అబద్ధమే మాట్లాడింది. ఇవాళ మీరు ఇవాళ కేంద్ర ప్రభుత్వం ఇన్ని పైసలు ఇచ్చినాము అన్ని పైసలు ఇచ్చినాము అని మాట్లాడింది. వాస్తవానికి అది రాష్ట్రాలకు హక్కుగా వచ్చేటువంటి నిధులు. రాష్ట్రం నుంచి డబ్బులు కట్టుంటే అవి రాష్ట్రాలకు మాకు హక్కుగా, ఈ రాష్ట్రాలకు డబ్బులు వస్తూ ఉంటాయి, దాంట్లో మీరు ఇచ్చిందేం లేదు. ఇవాళ ఇంకా విషయం చూస్తే నీళ్లు నిధులు నియామకాల గురించి మాట్లాడాడు. అసలు దాని గురించి మాట్లాడే హక్కు ఉన్నదే? తెలుగులో ఏదో రాసిస్తే మెల్లగా దానిలాంటినవు, నీళ్లు నిధులు నియామకాలు అనేది దానిలాంటివు. అసలు దాని గురించి మీరు మాట్లాడలే, మీకు మాట్లాడే నైతికతనే లేదు. నీళ్ళ గురించి ఏం మాట్లాడతారు అమిత్ షా గారు? మీరు ఇవాళ మా ప్రాజెక్టులకు అడ్డుపడుతున్నది మీరు. మీకు నిజంగా నీళ్ల మీద ప్రేమ ఉంటే తెలంగాణకు ఎందుకు జాతీయ ప్రాజెక్ట్ ఇయ్యలే? ఇవాళ కేంద్రంలో 8 ఏళ్ళకెళ్ళి అధికారంలో ఉన్నారు కదా, మా కాళేశ్వరం ప్రాజెక్టుకి ఎందుకో జాతీయ హోదా అయ్యారు, మా పాలమూరు ప్రాజెక్టుకి ఎందుకో జాతీయ హోదా అయ్యారు, పక్కన ఆంధ్రప్రదేశ్లో పోలవరంకు జాతీయ హోదా ఇచ్చారు, కర్ణాటకలో అప్పర్ భద్రాకు జాతీయ హోదా ఇచ్చిండ్రు, బుందేల్ఖండ్లో కెన్ బెత్వా ప్రాజెక్టుకు జాతీయ హోదా ఇచ్చిండ్రు. తెలంగాణ ప్రజల మీద ప్రేమ ఉంటే మీకు మా పాలమూరు ప్రాజెక్టుకు అనుమతులు ఇవ్వండి, మా పాలమూరు ప్రాజెక్టుకు జాతీయ హోదా ఇచ్చి మాట్లాడండి. అసలు ముఖ్యమంత్రి గారు స్వయంగా ఢిల్లీకి పోయి ఉమాభారతి గారిని, గడ్కరీ గారిని, ప్రస్తుతం ఉన్న కేంద్ర మంత్రి గారిని పదే పదే దరఖాస్తులు ఇచ్చి కృష్ణా జలాల్లో మా వాటా తేల్చండి, కృష్ణా జలాల్లో తెలంగాణ వాటా తేల్చడానికి ట్రిబ్యునల్కు రెఫర్ చేయండి అని మేము దరఖాస్తులు పెట్టే కనీసం ట్రిబ్యునల్ కూడా ఏర్పాటు చేయని పార్టీ బీజేపీ పార్టీ. తెలంగాణ ప్రజలకు న్యాయం చేయడం మీకు ఇష్టం లేదు. కృష్ణా జలాల్లో
కృష్ణా జలాల్లో ఈరోజు ఎందుకు మా వాటా తెలుస్తలేరు 8 ఏళ్ల నుంచి ఎందుకు దాని ట్రిబ్యునల్ కు రిఫర్ చేస్తలేరో ఇయాల సమాధానం చెప్పాలి ఇయాల నీళ్ళే రాలేదట అమిషా గారు చెప్తారు అరే మొన్ననే కదనే గడ్కరీ గారు వచ్చి కాళేశ్వరం గట్టే సస్య శామలం అయిపోయిందని చెప్పిండు వారం కాలే కదనే ఇదే నెలలో వచ్చిపోయా కదా మా నువ్వు నీళ్ళే రాలేదంటావు మా మా తూప్రాన్న మాట్లాడుతున్న ఇప్పుడు మా అల్దివాగులో నీళ్ళు రాలే అల్లి వాగుల మండు టెండర్ల ఎండాకాలంలో అల్లి నిండుగా పోతే అడదికి ఇడదికి 3 కిలోమీటర్ల పైపు లేసుకొని ఎన్ని లక్షల రూపాయల పంట వండింది ఆ కాళేశ్వరం నీళ్ళే రాకపోతే అల్లిల నీళ్ళు వాడుతుండేనా అల్లిల నీళ్ళే వారకపోతే సగం పంటలు ఎండే పోపో అంతెందుకు మీరే చెప్పిండు ఓమేమి ఇన్ని వడ్లు కొండం తెలంగాణలో అన్ని వడ్లు కొండం యాడికెళ్ళొచ్చిన వడ్లని కేసీఆర్ గారు కరెంట్ ఇచ్చింది గనక కేసీఆర్ గారు మిషన్ కాకతీయ చేసింది గనక కేసీఆర్ గారు కాళేశ్వరం పూర్తి చేసింది గనక కేసీఆర్ గారు పెండింగ్ ప్రాజెక్టులు పూర్తి చేసింది గనక తెలంగాణ వచ్చినాడు తెలంగాణలో 99 లక్షల మెట్రిక్ టన్నుల వడ్లు పండితే గత సంవత్సరం 2 కోట్ల 59 లక్షల మెట్రిక్ టన్నుల వడ్లు పండినాయి తెలంగాణ వచ్చినాడు పండిన పంట 99 లక్షల మెట్రిక్ టన్నులు పోయిన సంవత్సరం 2 కోట్ల 59 లక్షల మెట్రిక్ టన్నుల వడ్లు పండినాయి ఎందుకు పండినాయి ఇంత వడ్లు నీళ్ళు ఇచ్చినం గనక పెట్టుబడి సాయం ఇచ్చినం గనక కరెంట్ ఇచ్చినం గనక ప్రాజెక్టులు పూర్తయినాయి గనక చెరువులు బాగా చేసినం గనక అద్భుతమైన పంట వండింది కదా పాపం అమిషా గారట మేము అధికారంలోకి వస్తే నీళ్ళు ఇస్తాం నిధులు ఇస్తాం నియామకాలు ఇస్తాం ఇది నిజంగా పెద్ద జోకు మరీ ఇంత పెద్ద కామెడీయా భరించలేం మేము మీరు ఇంత కామెడీ ఆడితే ఇంత కామెడీయా మేము ఆల్రెడీ నీళ్ళు ఇచ్చినాం పోదాంపా ఏ జిల్లాకు పోదామో వరంగల్ జిల్లాకు పోదామా మహబూబాబాద్కి పోదామా డోర్నకల్కి పోదామా భూపాలపల్లికి పోదామా చెప్తారు కదా ప్రజలు నీళ్ళు వచ్చినాయా లేవా అని కాళేశ్వరం నీళ్ళతో ఇవాళ సస్యశ్యామలమైన ప్రాంతాలకు పోతే చెప్పరా రామా మెదక్కి వస్తావా సిద్దిపేటకు వస్తావా రా చూపిస్తాం పండిన పంటే సాక్ష్యం కదా 99 లక్షల నుంచి 2 కోట్ల 59 లక్షలు దేశములో అతి ఎక్కువ వరిధాన్యం పండించిన రాష్ట్రం తెలంగాణ రాష్ట్రం దేశంలోనే మన జియోగ్రఫికల్ గా 12వ 13వ స్థానంలో ఉంటాం కానీ వరి ధాన్యం పండించడంలో దేశంలో నంబర్ 1 తెలంగాణ రాష్ట్రం పండిన పంటే మనం పూర్తి చేసిన ప్రాజెక్టులకు సాక్ష్యం ఆ పంట ఎక్కడికి వచ్చింది మంత్రమేస్తకి వచ్చినది మాయ మాయ మచ్చింద్ర ఏమను చేసాం మేము కరెంట్ ఇచ్చినాం నీళ్ళు ఇచ్చినాం పెట్టుబడి ఇచ్చినాం ఎరువులు ఇచ్చినాం విత్తనాలు ఇచ్చినాం రైతుకు అండగా నిలబడ్డం గనుక అంత పంట వండింది ఇది మీకు గణవర్తలేదు బీజేపీలో గింత అబద్ధం అంటారు పాలమూరు ప్రాజెక్టుకు అనుమతి లాపింది బీజేపీ పార్టీ నరేంద్ర మోడీ గారు 2014లో మహబూబ్ నగర్ లో మీటింగ్ పెట్టినప్పుడు మేము అధికారంలోకి వస్తే పాలమూరు కట్టిస్తా అన్నట్టు 8 ఏళ్ళైంది ఎందుకు కట్టలే పాలమూరు ఎవరైనా అడ్డవచ్చిరా మీకు ఎందుకు జాతీయ హోదా అయ్యలే ఎందుకు అనుమతి లాపుతున్నారు పాలమూరు ప్రాజెక్టుకు ముందు సమాధానం చెప్పండి